여러분 함께 외쳐볼까요? 네, 걸스데이와 함께 하겠습니다. 박수 부탁드립니다. 그렇잖아요. 요즘 이것저것 부산 소식을 많이 듣는 것 같습니다. 오늘 저희가 하는 무대들로 부산에 계신 분들, 힘내시는 분들도 많았으면 좋겠고요. 오늘도 좋은 축제 되시기를 바랄게요. 들으셨던 부분요? 네, 저희가 활동했었던 링마벨이라는 곡이었고요. 또 다음에는 다음에는 조금 반전된 노래를 들려드릴 것 같아요. 뭔데요? 뭐예요, 이거 언니? 네, 저희 노래에서 가장 섹시한 노래죠. 네? 아니에요? 가장 귀여운? 여름에는 굉장히 시원한 노래입니다. 유라 씨, 이거 되게 섹시하게 하실 거죠? 네, 이걸 섹시하게 주겠습니다. 와! 네, 저희 그럼 달링이라는 노래 들려드릴게요. 네. Ladies and
감사합니다. 아, 물 위에 물을 죄송합니다. 물 드실 분 없으세요? 네네. 물이 많았어요. 죄송해요. 아니. 저희가 계시는 거 들려드릴 거군요. 네, 저희의 정말 섹시한 노래인데요. 아시는 분 같이 다 불러주세요. 썸씽 들려드리겠습니다. Don't you look into my eyes and again? I'm sick of being alone. 가도록 하겠습니다. 좋은 시간 되시고 풍대부산대회 저희 걸스데이가 응원할게요. 지금까지 걸스데이였습니다. 예뻐해주세요. 너의
정신 다